นี่ตึ้งมาสองไม่นึ่งไงนั่งอารมณ์อตอนปลายครัวนายสองไม่คือสอสายแต่ว่าเองจะมากระเด้งเห็นกระอัดยึดกระบันบันจุ่มเนื้อชัดสำหรับโบราณมันเปียรอยได้ไงนั่งหาซับอ่ะมุนไวโยปิ้นอ่ะมุนมุนไวโยใส่กับวัดมวยหน้าบารมเฉินเจียงฮักเกิดเฉินเจียงหรือก็อัดได้ธรรมดาธรรมดาเลยที่นี่เราสวยยังต้องกลับมาตราได้ขึ้นมาตอนไปนี่จุ่มเนื้อชัดระบายเยอะแต่ชิ้นเนี่ยโบราณล้างเราประมาณเปียรอยเลยจัดสเปียรอยจ้าจัดสเปียรอยดีมากสำหรับงานนี้คือจะเลือกโบราณได้จากโอนโปรบอกรุ่นยางนาได้เดี๋ยวเต้อันนี้คือจะบอกโปรว่าเราวิ่งข้อมูลการบังคับก็วิ่งข้อมูลนายเป็นคือจะเราวิ่งมาระยะก่อนดิเคยแต่โบราณทุกบ้านรอเชิญเนี่ยบ้าการบังคับเดี๋ยวเต้วิ่งดังรุ่นฮะเราวิ่งวิ่งดังรุ่นจิ้งมดนะปีมดดังรุ่นอะไรอย่างมันเป็นฮัตเป็นเชลอะไรนั่นแต่ว่าต้องมีเยอะเลยอ๋อแต่แล้วเป็นก้อนยิงมันบาทเมื่อตัวเคยยังเคยโบราณแล้วดูไปไปเสด็จดีมาเฉยนะใช่คือไปกายหนึ่งมองอ่ะดีมาโยธาเสด็จเสด็จเฉยนายอ่ะมันเป็นพลังทางได้บ้างทางเป็นเลยชัดตอนเละอ๋อในเซอร์ชัดแต่ตอนเละได้มาร้อยเปอร์ร้อยอ่ะคิมบราพวกกดไว้จังตรองๆกดไว้ถ้าต้องถอยWhoo!
นตึกกระลองมากไม่ได้ตึกบอลตามการกอนเมื่อวันยมตึกใบจับคนจับหอยที่เคยทำโบราณก็ถือเลือดบอกนี่บอลตามเมื่อตัวบอลบ้าเป็นทำโบราณเลือดเลือดเรียบไปเลือดเรียบไปนะก็ใจมันก็ใจจะบ้าบ้าใจบ้าเฉยดูเสกจุนจิตติกรุณนั่งเจียนดีเมตรีสำหรับการประกวดเวียนระดับสายกลางระดับการปีใหม่จะเริ่มแต่งกลางรูปปานดักตุ้งเนี่ยจังโดยเอกชันโดยนะมาจากสายกระบะสระบีและกัมพูชีรอดเลือกการปีใหม่ចាញ់ឈ្នះជារឿងកីឡាចាញ់ឈ្នះជារឿងកីឡានេះម៉ាមួយអារម្មណ៍មិនដែរសំរៀងដើម្បីព្រៀងទទួលសុខសบายតែភ័យជំនួសភ័យជំនួសគុណខ្មែរសូមអបអរសាទរដល់ម្ចាស់ខ្សែក្រវាត់របស់យើងបាទបូរ៉ាអ្នកភូមិមកប្រហែលអ្នកមិញមកម៉ែហើយម៉ាក់មេខ្ញុំយ៉ាងប្រពន្ធមកហើយហើយណាកូននេះអូនេះប្រពន្ធមកម៉ែអ្នកប្រពន្ធមិញមិញឃើញប្តីប្រគួតមិញមិនដែរហើយបងភ័យខ្លាំងភ័យខ្លាំងមែនមែនច្រឡំកូនយំមែនអារម្មណ៍អារម្មណ៍ពេលនេះមិនដែរបងពេលដែរថាឥឡូវយើងស្គាល់តែក្បាត់លេខដំបូងក្នុងជីវិតយើងអារម្មណ៍យើងមិនដែរបងពេលនេះអារម្មណ៍បាយចិត្តបងមិនពេលប្រកាសលទ្ធផលនៅភ័យភ័យតែថាយើងមហើគ្នាបាទហើយចុះអារម្មណ៍នៅពេលដែលគេប្រកាសថាបង្គុលឃីវហើយពេលហ្នឹងមិនអត់ពេលហ្នឹងអាពេលបង្គុលឃីវឃីវហ្នឹងមែនទេបងខាំត្រូវដូចហោះហ្មងដូចហោះហើយហើយចង់សួរសួរសួរបែបប្រជ្រះវិញចុះមាញ់មិញបើសិនជាលទ្ធផលគឺបងឯងចាញ់តើបងឯងគិតថាយើងស័ក្តិសមនឹងចាញ់ហ៎បាទអើយសម្រាប់លទ្ធផលចាញ់ព្រោះអីអានេះបើយើងបាយតែក្បាត់គឺបានស្មើផងបាទអញ្ចឹងគឺឈ្នះចាញ់មិនគឺខ្ញុំគិតថាចាញ់ក៏មិនទេព្រោះបាយគេក៏វាមិនជាឈៀងឈ្នះដាច់ទេក៏អញ្ចឹងមានន័យថាយើងទទួលយកលទ្ធផលគ្រប់បែបយ៉ាងឲ្យបើសិនជាយ៉ាងមិនក៏ដោយមិនត្រូវទេបងគេថាខ្ញុំវាយគេដូចមើលទៅយើងចូលតិចតិចជាងតែទឹកប្រាំខ្ញុំពួរបាទខ្ញុំឃើញមិញខ្ញុំឃើញដូចម៉ាឯងបោះវាយ៉ងថាចូលទៅវាយយកទៅវាយស្លាប់ចោលអាហ្នឹងមិនយុទ្ធសាស្ត្រដូចលោកមុនជាមួយថងក៏មែនអត់ទេបងអានេះជាអារម្មណ៍ខ្ញុំហិចកាលយើងវាយធ្វើមិនឲ្យឈ្នះដាច់ជាមួយវាបាទបាទបាទសិក្សាយូរនៅប្រាប់តិចតិចហ្នឹងឬក៏យើងចាំមើលចេះស្ដាយសិក្សាយូរហើយបងអឺមិនឲ្យវាយឈ្នះដាច់ទៅក៏មកវាកម្លាំងមិនសមវាបាទមិញបងឃើញទឹកមួយទឹកពីរចង់លេះឡាដល់ទឹកបីឡារៀងគាត់បាល់យល់ចឹងអត់បាទដល់ពេលទឹកមួយទឹកពីរចង់ភ័យរូបអ្នករាប់បុកកែងមួយចូលអត់ឃើញក៏បដាគេតាត់ជើងហ្នឹងហើយហ្នឹងហើយចែកមកមកសំនួរទៀតឃើញបូរ៉ាបូរ៉ាដោជើងបូរ៉ាដោជើងអាហ្នឹងមិនតែពេលយើងដូចជំនាញទៅធ្វើឲ្យគ្រូប្រកួតទៅតអាការអូមានថាបូរ៉ាគាត់ចេះដាក់ជើងគេតមែនបាទពេលម៉ាក់ហេតុអីបានលោកគ្រូនឹកឃើញចូលទឹកបីពេលហ្នឹងអឺខ្ញុំថាមិនចូលគឺមានបងមានអីឲ្យបាទហើយដល់ឡើយគេវាបាយទៅថាខុសពីគ្រូដំណងរបស់ហាត់បាទខ្ញុំត្រមអត់បានបាទខ្ញុំរត់ចូលចូលហើយលោកគ្រូជាក់ស្ដែងយើងមើលទឹកមួយទឹកពីរឃើញថាបូរ៉ាគាត់ទម្លាក់ឲ្យទម្លាក់ដូចទម្លាក់ឲ្យមករាហ្មងបាច់បាច់បាច់ពេលគេថាទាត់បាច់បាច់ពេលហ្នឹងលោកគ្រូឃើញលោកគ្រូវត្តមាត់ទៅចូលទឹកគ្រាន់តែចាប់ទឹកពីគ្រូចូលស្រែកឲ្យហ្មងតើពេលហ្នឹងគេឃើញខុសកន្លែងណាខ្លះលោកគ្រូពេលហ្នឹងតម្លាក់មិនតម្លាក់មើលលើការប្រកួតមិនជាតម្លាក់ទេបាទនេះចង់និយាយថាគូការកីឡាករគាត់អ្នកប្រយុទ្ធគូគំនិតរបស់គាត់បាទបែបជាមានគាត់មានកម្រិតផ្សេងចំពោះយើងជាគ្រូយើងមានកម្រិតផ្សេងចឹងហើយបាននៅខាងគេຕົកមើលអារម្មណ៍គូប្រកួតទៅវាយសិនឬក៏យ៉ាងម៉េចតែដល់ពេលចូលទឹកមកទឹកទៀត
มนเอาได้แล้วเราได้แล้วปีบริเวณที่ขนาดทุกที่เอาที่เอาลงจำยังดีบ่าบ่าจังฮัทยังได้จัดนามุ้ยอะไรนี่กินใส่เอาโจ้ที่เชิญพอกปีเนี้ยมันปีเนี้ยหรือกูนั่งไงจักชมโจ้มาเป็นเลือดบ่าเลือดให้ทเวมีปัญหาตอนหลายขนาดกำกายจำกับมือเมื่อกี้บ่าดังดับปีนึกถึงอัตรอมบ้านนุ่งเรียมที่กรุงนุ่งเรียมที่เอิร์ดตรอมบ้านเจอแต่รถโจมเอาการละเมิดฉบับบ่าจักชมหอบเราแต่เชื่อก่อนวัยบ่าคือพี่ใบโดนมันบอกขยมขยมมันแม่นใจค่ะจัดเสียงหมดสังเทบุ๋มมันคือขยมมันเมียนสังคมทำโบราณเช่นนี้บ่าตัวกาปุ๊บตาดูเขี้ยหักแผลเบี้ยออมือคนไต้คนทำปัจจัยกติกาทางขยมกดขู่มันติดบ่าคือเอาเพื่อกดเสนอเรื่องเอาจึงที่แต่ใจนั้นบ่าคนไต้คือปุ๊บบอกว่ามันเทยกดโฆษณาติดบ่าแต่บนตะกดเบี้ยทางขยมใบโจจนกระทั่งบานมุ้ยหรือกับพื้นไต้เสร็จหล่อบ่ามันไต้เพียงมาวุ้ยหายจะต้องถามวิมาวัยนี่ยังไงบ่าเราเลยไปจับรามตักยำใบดอกบักยำตุ้ยยำอัดเข็มทางโบราณเก๋ๆบ่าบ่าโกนก้อนมันฟอกมันเลยมุ้ยมันได้มันใส่บาดคอเลยปีปรามเราหายปีรุ่งเรืองไปรถหายมาเลือดโชว์เขาจะนอนที่มาบ้านแล้วพูดปรามใส่บาดยำก้อนได้รถได้ดูทอได้ได้บ่าก็ได้ใต้เลือดนี่ดูฮะอันนั้นยืดยืดเกลี่ยมันจะไปรอเดินตลอดแล้วจะเดินดูทางเลยมาโค้งไปแล้วจะจับตัวไปพบท่านตลอดบ่าบ่าโอเคชื่อจับประตูสกอร์เอิงชื่อจับสมัยก้าประกวดมันเป็นแถมตักอารมณ์บ่แม่กระไรก็ถักครูนชื่อเนี่ยเต้มาชื่อเนี่ยชื่อเนี่ยบ่าโดยสายมันก็ถักครูในชื่อเนี่ยอ่านยังไงบ้างเยื่องไหวมังเยื่องเตยมาวไหวเตยมาวให้ทีมวยยังตัวสกอร์ยังจงอยู่แค่ได้อัดเสริมได้ก็จะจงยังหมดแต่ยังยังก็ถักครูในชื่อท้องก่อนบ่าบ่าเฮ้ยอารมณ์ช่องกลางเนี่ยไปแต่กี้ประกาศหาบงกูลมาเย็นบงกูลบงกูลบงกูลเฮ้ยแต่ตาก็เสียใจจิ๋วแต่อารมณ์เป็นนั่งไปแต่อารมณ์ไม่ได้คือเคยลำไส้นั่งคือยังไม่ทำได้ใช่ไหมเป็นลำไส้ที่ต้องบอกคือ